난굴사 대표 김진철 목사입니다. 오늘 여기는 우리 난굴사가 2015년 5월 25일 일명 남침 땅굴 봉쇄 작전인 여호와 이레 작전을 펼친 곳이 바로 경기도 남양주시 수석동 바로 야산입니다. 지금 이제 여러분이 영상을 통해서 보면 지금 이창호 목사님 뭔가 두리박질 하는 것 같은데요. 이제 요 지점이 난굴사 50mm 케이싱 시추 작업을 할 때에 18m까지 저희들이 시추 작업을 한 곳입니다. 그리고 12m에서부터 강력한 청암이 나와서 청암이 약 6m 정도 시추 된 그러한 첫 번째 지역입니다. 그래서 저게 한 4m인데 저걸 올리는 것이 뭐냐면 지금 여러분 저기 물이 나가는 모습을 보일 겁니다. 녹음에 있어서 물 속에서 녹음하는 거하고 물을 완전히 뺀 후에 녹음하는 거하고 그 차이는 아마도 물이 없는 청암 공간에서 녹음하는 것이 더 명확하게 녹취를 하기 위해서 우리 난굴사 음양녹취 본부장이신 우리 이창호 목사님이 특별히 제작한 특수 두레박입니다. 그래서 이제 저것을 하루에 녹취를 할 때는 3시간 간격으로 저렇게 물을 풉니다. 물을 퍼고 케이싱 작업을 할 때에 지표상에서 토사가 무너지지 않기 위해서 6m 강력한 철 파이프가 쇠 파이프가 꼽혀 있고 결과적으로 12m까지는 이제 초기에는 마삼이 좀 나왔고 12m부터 6m까지는 18m까지는 강력한 청암이기 때문에 결국 5cm 암이 결국 철 쇠 파이프 6m를 지나서 약 12m까지는 강력한 그러한 암반 상태로 되어져 있기 때문에 저희들이 좀 더 명확한 소리를 녹취하기 위해서 쇠 파이프 속에 있는 일명 PVC 파이프를 저희들이 제거를 한 상황에서 암반 상태에서 지금 저희들이 녹음을 지금 하고 있습니다. 이 시스템은 저희들이 2015년 6월 2일 날 북한 여성의 목소리를 녹취한 이후에 저희들이 좀 명확한 소리를 녹취하기 위해서 6월 중순부터 저희들이 쇠 파이프 6m만 남겨두고 일반 PVC 파이프를 빼고 암반 상태에서 저희들이 난굴사가 제작한 동 파이프 속에 핀 마이크를 넣은 수중 녹음 대신 저희들이 테크노마트에 가서 특수 핀 마이크를 사가지고 저희들이 지금 녹취를 6월 중순부터 지금 하고 있는 상황입니다. 그리고 이 부분에 대해서 여러분 바로 앞에 테크노마트에서 저희들이 구입한 특수 핀 마이크가 지금 이 속에 지금 여기 속에 지금 들어가 있는데 결과적으로 여기까지는 물이 전혀 들어갈 수 없도록 저희들이 특수 제작을 했기 때문에 어떠한 논리로 보면 우리 난굴사의 동 파이프 속에 만들어졌던 수중 특수 녹음기와 논리는 똑같습니다. 그러나 물이 없는 가운데 성능이 좀 더 예민한 그런 특수 핀 마이크를 저희들이 테크노마트에서 저희들이 구입을 해왔기 때문에 이 시스템으로 저희들이 지금 녹취를 하고 있는 상황이라 이 부분에 대해서 명확하게 난굴사 50mm 케이싱 시추 작업을 통해서 녹취를 위한 음량 분석과 관련해서 이 부분을 총괄하고 있는 우리 이창호 목사님을 통해서 지금 하고 있는 두루박에 대한 의미와 또 특수 핀 마이크를 넣은 이 특수 제작한 요 부분에 대해서 좀 이야기를 듣고 요 일이 끝나면 직접 녹음기와 옆에 저희들이 스피커를 동영을 했습니다. 스피커에 같이 연결하면
밑에서 들리는 소리가 직접 우리 국민들 귀에 생생하게 들을 수 있는 시스템을 저희들이 완비를 하고 지금 녹취를 하고 있는 모습을 오늘 생중계로 남굴사 대표가 지금 스마트폰을 통해서 영상에 지금 담아서 아무래도 이 영상이 오늘 저녁에 유튜브를 통해서 대한민국 5천만 국민과 전 세계 대한민국을 아끼는 대한민국의 안보에 관심을 갖고 있는 국민들에게 보여주기 위해서 지금 오늘 이 작업 현장, 녹취 작업 현장을 지금 찍고 있습니다. 자, 이창원 목사님, 지금 그거 이제 두루박질하는 그것이 어떠한 부분인지 한번 설명을 좀 한번 해주시죠. 지금 6m까지는 이 케이싱이 이 관광 케이싱이 박혀 있고 그 밑에 PVC로 되어 있던 케이싱은 완전히 뽑아버린 상태예요. 네네. 그래서 왜 그러냐면 지금 물이 없는 상태에서는 암벽 그대로 네네. 이 고성능 이 마이크를 지금 여기다가 장착을 해놨어요. 이 구멍이 보이죠? 그러면 거기에 그 테크노마트에서 산 특수 핀 마이크가 그 속에 들어가 있습니까? 여기 들어있고 이 부분은 네. 물이 잠기면 네네. 마이크가 잠기지 않도록 물에게 의해서 떠오르게 돼 있어요. 예예. 네, 그러니까 물이 차올라오면 차올라올수록 이거는 올라오는 거예요. 예예. 그러면 이제 특수 핀 마이크가 물의 영향은 전혀 안 받겠네요? 맞죠? 그런데 이제 중요한 것은 물이 이 5m, 6m까지 차올라오면 네네. 그 녹음 조건이 네. 감도가 떨어지기 때문에 네네. 바닥까지 물을 완전히 뽑은 상태에서 녹음하면 최적의 감도의 그 밑에 작업 소리를 들을 수가 있어요. 그럼 지금 그 목사님이 그 두루박질 하는 것은 밑에 고여 있는 물을 바닥까지 뽑아내는 거예요. 뽑아내기 위해서 지금 특수 제작을 한 겁니까? 그렇죠. 그래서 지금 물을 두루박질 하는 거죠? 그렇죠. 바닥까지 뽑아내는 거예요. 그러면 이제 우리 목사님이 뭐 여러분들도 영상을 통해서 봤지만 지금 여러 번 퍼올리는 모습을 봤습니다. 그러면 지금 이제 밑에서 물을 퍼올려서 이제 바깥으로 배출하는 모습을 한번 보십시오. 자, 여러분 그 밑에서 지금 그 5cm, 그러니까 50mm, 5cm 그 구멍 속에서 물이 이제 차 있는 것을 우리 이창원 목사님께서 특수 제작한 두레박으로, 저 두레박 그 길이가 한 4m 정도 됩니다. 4m 되는 저 두레박을 갖고, 지금 그, 50cm 그 케이싱 그 작업했던 곳에 저걸 두루박질을 하는데, 저게 크기가 그러면 40mm입니까? 예, 40mm니까 50mm 케이싱 작업에서 40mm가 들어가니까 들어갈 수가 있는 거죠. 그래서 저 두루박의 길이가 4m고 저게 크기는 40cm, 4cm죠. 저희들이 이제 그 5월 25일 날 50mm 케이싱 시추 작업을 했기 때문에 저 속에서 지금 우리 이창원 목사님이 정확한 그 소리음을 녹취하기 위해서 먼저 밑바닥까지 물을 저희들이 빼는 작업을 하고 있는데, 저 밑바닥이 그 18m입니다. 그래서 공식적으로 강력한 천반이 12m부터 나왔고, 그리고 이제 그 천반이 나오기 전에 마삼 일부가 나왔고, 그래서 이제 쇠 파이프가 6m 정도 박혀 있는 것은 이 표토청에 의해서 흙이 밑으로 무너지지 않도록 6m짜리 쇠 파이프를 박았는데, 결과적으로 5m 이상부터는 뭐 이 저게 마삼에서부터 시작해서 점진적으로 강한 암이 나왔는데, 결국 12m부터 가장 소리 전달을 잘 한다고 하는 청암이 나왔다는 사실을 우리 애국 시민들께서 기억하시고, 이제 그 두루박 그 작업을 다 끝내고 이제 두 번째로 여기 특수 핀 마이크를 넣은 이제 녹음기를 이제 그 시추 그 녹음 시추 50mm 케이싱 작업한 이곳으로 지금 넣습니다. 자, 여러분 지금 넣습니다. 예. 자, 이 속에 특수 핀 마이크가 지금 들어가 있는 상황입니다. 자, 지금 이렇게 들어가면 밑바닥이 18m니까 뭐 100% 18m까지는 내려가지는 못하지만 한 17m 한 60cm 이상까지는 충분히 내려간다고 저는 판단을 하고 있습니다. 자, 그렇게 하고 세 번째 단계는 그 밀봉을 하는데,
그러면 그 이창호 목사님 여기 지금 선이 전용 오디오 선입니까? 오디오선이에요. 아, 그러면 이제 그 국방부 말하는 뭐 우리가 예전에 낭불사에서 스피커선 뭐 전기 유도음이다, 공기 유도음이다 이런 부분을 차단하기 위해서 이번에 우리 낭불사가 특수 오디오 선으로 선을 완전히 전면 교체를 했죠. 예, 이거 전용선이기 때문에 네네. 여기는 유도음이 전혀 끼지 않아요. 아, 예, 예. 녹음 자체 그 깨끗한 소리 네. 그대로 100% 전달됩니다. 아, 그러면 공기 유도음이랑 그 자체로 완전히 차단이 되겠네요. 전혀 없는 겁니다. 예, 예. 자, 우리 목사님께서 이제 그 구멍에 그 수건을 뭐 엄청나게 일단은 넣고 또 두 번째로 또 이렇게 검은 천으로 또 밑에 이것은 국방부가 말하는 예부음, 공기 유도음이 들어가지 못하도록 지금 또 이렇게 잔잔히 넣고 거기에 벽돌까지 또 이렇게 두 개를 찬찬히 이렇게 넣고 요 위에 또한 또 수건을 또 하나 또 깔고 그리고 또 장판까지 또 우리 목사님께서 또 깔고 요 위에 진흙을 저희들이 이제 그 언론 넣는 이유가 뭐냐면 진흙이 뭐 상당히 그 예부의 어떤 거 뭐 국방부 말하는 공기 유도음이라는 이게 그 음해서를 우리가 강력하게 묵살하기 위해서 제가 일반 흙보다는 좀 진흙을 저희들이 이렇게 덮습니다. 그러면 뭐 이 상황에서 뭐 예부음이 들어간다. 이건 더 이상 이제 국민들에게 이야기하면 그 사람들은 대한민국 국방부의 그러한 군인이 저는 아니라고 낭불사 대표가 강력하게 한번 국민들에게 호소를 하고 싶습니다. 자, 이런 상황에서는 국방부 말하는 공기 유도음 자체는 뭐 여러분들이 뭐 영상을 통해서 실시간 보고 있지만 이거는 완전히 뭐 100% 이상 차단이 되는 그런 시스템입니다. 이제 그리고 또 한 번의 흙을 또 한 번 예부인들이 또 노출을 우리가 또 피해야 되기 때문에 또 우리 이창호 목사님이 좀 마른 흙을 위에 이렇게 또 덮는 모습을 여러분들이 보고 있습니다. 이제 이 과정이 끝나면 이제 그 우리 낭불사의 그 특수 노공기 이 일본산입니다. 소니 그 노공기를 밑에 선에 연결을 하고 그리고 이제 중요한 것은 여러분 여기 소형 이 스피커 이 스피커를 통하여 또 같이 연결하면 또 소리가 밑에서 나는 소리가 또 녹음에도 녹음이 되고 또 여기서 또 들을 수 있습니다. 자, 우리 그 이창호 목사님 그 노공기하고 여기 스피커 요 부분에 대해서 한번 우리 애국 시민들이 좀 이해하기 쉽게 한번 설명을 한번 해주시고 한번 실제적 사항을 한번 들어보겠습니다. 지금 2015년 7월 14일 화요일입니다. 6시 39분에 지하에 있는 갱도에 물을 완전히 바닥까지 뽑은 상태에서 지금 여기 있는 이 지하에 연결되어 있는 이 녹음 핀이 되어 있습니다. 이 고성능 녹음기 핀이 여기 올라와 있는데 이 녹음기 핀을 통해서 지금 여기다가 꼽아서 녹음을 하겠습니다. 핀을 꽂습니다. 그 다음에 이것은 녹음하면서 이 앰프로 그 다음에 또 저 위에 있는 앰프실로 지금 이게 그 올라가도록 지금 되어 있어요. 지금 여러분이 보고 있습니다. 낭굴사의 녹음 시스템은 말 그대로 완벽합니다. 이제 꼽여졌기 때문에 이 스피커를 통해서 어떠한 소리가 들리는지 우리 모두 한번 지켜보십시다. 지하에서 나오는 소리입니다. 이 소리는. 자, 스피커를 통해서 이제 소리가 들리고 또 소니 여기 녹음기에서 녹음이 되는 거죠? 네, 이쪽으로 보세요.
물을 섞으면 자본이 안 나와요. 무거우면. 자, 애국 시민 여러분, 밑에서 뭐 꿍꿍 하는 소리를 여러분들이 앞에서 뭐 여러 번 귀로 들었을 것입니다. 제가 오늘 이 자리에서 애국 시민들에게 이야기하고 싶은 것은 국방부가 말하는 그 지하 공기 소리다. 이게 과연 지하 공기 소리입니까? 이 지역에서 낭불사가 2015년 6월 2일 날 오후 7시 6분경에 북한 여성의 말씨를 녹취하는데 성공했습니다. 그리고 2015년 6월 21일 유튜브 기자회견을 통해서 전 세계에 또한 오픈을 시켰습니다. 그리고 작년 2014년 5월 2일 날 경기도 양주 강사동에서도 군내 방송, 사내 방송, 일명 같은 이 어투, 여기 그 남양주 수석동에서 6월 2일 날 녹취한 이 동일한 소리를 녹취한 것처럼 과연 이 지역에서 밑에 꿍꿍거리고 여러 가지 어떤 그 소리가 과연 그 지하에서 바람 소리인가, 아니면 북해군의 땅굴과 관련된 밑에 작업과 관련된 소리인지 이제 여러분들이 판단해 주시고, 그리고 6월 2일 날 북한 여성의 말씨 녹취에서 가장 중요한 것은 서울 용마산이라는 단어가 여러 번 나왔습니다. 여기서 서울 용마산까지는 직선거리로 제가 뭐 한 5km 전후 지점밖에 되지 않는 곳이고, 또 이 산 뒤에는 작년에 그 지금동, 거기에 강력한 TBM 소리 녹취를 함으로 말미암아 땅굴 징후가 드러났던 바로 곳이 이 산 넘으면 바로 남양주 지금동이고, 또 지금동에서 약 한 25km 전후 지점이 바로 낭불사가 작년 지하 22m에 45도 출구형 땅굴을 찾았던 그 노선과 거의 동일한 지역입니다. 더 이상 국방부가 말하는 지하 속의 바람 소리인지, 아니면 낭굴사가 북한의 그 여자 목소리를 녹취한 것처럼 이 지역에서 꿍꿍거리고 여러 가지 뭔가 소리가 우리 낭굴사에 말하는 땅굴과 관련된 소리인지, 이제 이 판단은 대한민국 자유수호를 위해서 대한민국 5천만 국민들이 판단해 주시기를 간곡히 부탁을 드리면서, 또한
이 현장에서 정말로 국가 안보, 땅굴 안보 사익을 위해서 정말로 최선을 다하고 있는 우리 이창호 목사님의 이 사역 위에 저는 반드시 하나님께서 함께 하시고 또 잠자고 있는 한국교회가 반드시 그 낭굴사의 땅굴 진실에 귀를 기울여서 김정은이가 2015년은 적가 통일의 원년을 만들겠다고 그 선언한 2015년 자유 대한민국을 위해서 무엇을 해야 되는지 대한민국 교계와 대한민국의 5천만 국민과 제도권에 있는 언론사와 또 지도자들이 낭굴사의 이 진실의 영상을 보고 다시 한번 자유 대한민국을 위해서 무엇을 해야 되는지 깊이 생각해 주시기를 간곡히 부탁을 드리면서 이 현장은 낭굴사가 2015년 5월 25일 녹취를 위한 50mm 개신 시추 작업 현장이고 또 2015년 6월 2일 오후 7시 6분경에 북한 여성의 말실을 녹취한 곳입니다. 그리고 지금 여러분들 금방 들었던 그 소리는 지금 지하 18m 전후 지점에서 저희들이 그 테크노마트에서 구입한 특수 핀 마이크를 통하여 여러분들이 소리를 지금 듣고 있습니다. 남침 땅굴은 진실입니다. 박근혜 대통령님, 남침 땅굴은 진실입니다. 박정희 대통령처럼 1974년 10월 26일 북한의 남침용 땅굴을 찾겠다고 하는 민간군 TF를 하루속히 국민들에게 담화문을 발표해서 땅굴을 찾아서 북한의 남침 야욕을 끊겠다고 선언해 주시기를 낭굴사 대표는 다시 한번 경기도 남양주 수석동 땅굴 현장에서 간곡히 부탁을 드립니다. 저걸 올리는 것이 뭐냐면 지금 여러분 저기 물이 나가는 모습을 보일 겁니다. 그 녹음에 있어서 물 속에서 녹음하는 거하고 물을 완전히 뺀 후에 녹음하는 거하고 그 차이는 아마도 그 물이 없는 그 청암 공간에서 녹음하는 것이 더 명확하게 녹취를 하기 위해서 우리 낭굴사 음향녹취 본부장이신 우리 이창호 목사님이 특별히 제작한 특수 뚜레박입니다. 그래서 이제 저것을 하루에 그 녹취를 할 때는 3시간 간격으로 저렇게 물을 풉니다. 물을 퍼고 케이싱 작업을 할 때에 그 지표상에서 그 토사가 무너지지 않기 위해서 6m 강력한 그 철 파이프가 쇠 파이프가 그 꼽혀 있고 그 결과적으로 12m까지는 이제 그 초기에는 마삼이 좀 나왔고 12m부터 6m까지는 18m까지는 강력한 청암이기 때문에 결국 5cm 그 암이 결국 그 철 쇠파이프 6m를 지나서 약 12m까지는 강력한 그러한 암반 상태로 되어져 있기 때문에 저희들이 좀 더 그 명확한 소리를 녹취하기 위해서 그 쇠파이프 속에 있는 그 일명 그 PVC 파이프를 저희들이 제거를 한 상황에서 암반 상태에서 지금 저희들이 녹음을 지금 하고 있습니다. 이 시스템은 저희들이 그 2015년 6월 2일 날 북한 여성의 그 목소리를 녹취한 이후에 저희들이 좀 명확한 소리를 녹취하기 위해서 6월 중순부터 저희들이 그 쇠파이프 6m만 남겨두고 일반 그 PVC 파이프를 빼고 암반 상태에서 저희들이 그 낭굴사가 제작한 그 동파이프 속에 그 핀 마이크를 넣은 그 수중 녹음 대신 저희들이 그 테크노마트에 가서 특수 핀 마이크를 사가지고 저희들이 지금 녹취를 6월 중순부터 지금 하고 있는 상황입니다. 그리고 이 부분에 대해서 여러분 바로 앞에 그 테크노마트에서 저희들이 구입한 그 특수 핀 마이크가 지금 이 속에 지금 여기 속에 지금 들어가 있는데 결과적으로 여기까지는 물이 전혀 들어갈 수 없도록 저희들이 특수 제작을 했기 때문에 어떠한 논리로 보면 우리 낭굴사의 그 동파이프 속에 만들어졌던 수중 특수 녹음기와 논리는 똑같습니다. 그러나 물이
없는 가운데 성능이 좀 더 예민한 그런 특수 핀 마이크를 저희들이 테크노마트에서 저희들이 구입을 해왔기 때문에 이 시스템으로 저희들이 지금 녹취를 하고 있는 사항이라 이 부분에 대해서 명확하게 그 난굴사 50mm 케이싱 시추 작업을 통해서 녹취를 위한 음량 분석과 관련해서 이 부분을 총괄하고 있는 우리 이창호 목사님을 통해서 지금 그 하고 있는 두루박에 대한 그 의미와 또 특수 핀 마이크를 넣은 이 특수 제작한 요 부분에 대해서 좀 이야기를 듣고 요 일이 끝나면 직접 그 녹음기와 그 옆에 저희들이 그 스피커를 동영을 했습니다. 스피커에 같이 연결하면 밑에서 들리는 소리가 직접 우리 국민들 귀에 생생하게 들을 수 있는 시스템을 저희들이 완비를 하고 지금 녹취를 하고 있는 모습을 오늘 생중계로 난굴사 대표가 지금 스마트폰을 통해서 영상에 지금 담아서 아무리 이 영상 난굴사 대표 김진철 목사입니다. 오늘 여기는 우리 난굴사가 2015년 5월 25일 그 일명 남침 땅굴 봉쇄 작전인 여호와 이레 그 작전을 펼친 곳이 바로 경기도 남양주시 수석동 바로 야산입니다. 지금 이제 여러분이 그 영상을 통해서 보면 지금 그 이창호 목사님 뭔가 그 두리박질 하는 것 같은데요. 이제 요 지점이 그 난굴사 그 50mm 케이싱 시추 작업을 할 때에 18m까지 저희들이 그 시추 작업을 한 곳입니다. 그리고 12m에서부터 강력한 그 청암이 나와서 청암이 약 그 6m 정도 그 시추 된 그러한 첫 번째 지역입니다. 그래서 저게 한 4m인데